오늘은 파인이라는 독일 브랜드의 ASCM18QX 충전식 드릴에 대해 알아보겠습니다. 이 공구의 핵심 특징 중 하나는 브러시리스 모터입니다. 효율이 30% 더 높고 수명이 긴 파워드라이브 브러시리스 모터를 탑재하여 작업 효율성을 극대화했습니다. 또한 4단 완전 금속 기어박스를 통해 최적의 절단 속도와 셀프 드릴링 나사를 구현했습니다. 퀵 액세서리 인터페이스를 통해 용도 간의 신속한 전환도 가능합니다. 멀티볼 인터페이스를 지원하여 모든 앱, 모든 파인 배터리와 호환되어 편리하게 사용할 수 있습니다. 또한 강력한 토크와 한 번의 배터리 충전으로 550회 크루 연결 작업이 가능하다는 점도 높은 성능을 보여줍니다. 그리고 파인 세이프티셀 기술을 적용하여 과부하, 과열도는 저충전으로 인한 손상을 예방합니다. 현재 온오프라인 통합하여 최저가로 구매하실 수 있으니 아래의 링크를 확인해주세요.